아, 그렇지. 처음 보죠? 예, 저도 예전에 저쪽에서는 한번 본 것 같은데 숭어지렁이가 들어왔습니다. 와, 진짜 크다. 가만히 안 나오는 것 같아요. 딱 그거는 뭐 응? 이거 예, 너무 빨간 물이라. 바람 핀거하고 똑같아. 예. 아, 그렇게 염도를 해야 안 죽어요? 한성왕 나 못 든다? 왜 이렇게 많아? 물이 좀 많아. 물좀 보이고. 아니, 여기다가. 이러게요. 안 팔아요. 지금 엄청 쏟아졌다는데? 아직 보고 있다고? 아니, 황룡모가 전화 왔어. 들어왔어? 아니, 아직 바다지. 숭어가 많이 나오니까 내일 손님 있냐고. 누가 나갔어? 아니요, 아무튼 9명 나가는데, 예. 1명, 2명, 3명 막 이런 식으로 나가고, 또 성녀로에는 저기 3명, 5명 해갖고, 이사장 나갔어? 아니야, 이사장님 안 나왔어요. 이사장님은 수요일날 예약해놨다는 것 같아? 저기 부천 삼촌들 제일 먼저 와서 가져와요. 몇 마리? 부천 삼촌 10마리. 10마리고, 저기 아, 삼촌들 몇 개 가져간댔어? 하나가 나. 하나 가져가? 내 거. 계산했어. 응. 나 5개. 5개? 5개 안 될 텐데. 아니, 다섯 마리, 5개. 동기산 하는 다섯- 삼촌인데? 그 삼촌 몇 개인데? 앞에 누구? 지금 5개 가져갈 거 안 될걸? 5마리. 5마리? 5마리가 네 봉지라 그랬잖아, 네 봉지. 아, 아니 4봉 가져갈 거 안 돼, 지금. 4명 가는데. 진짜 들어올 거 지금 계속 지렁이 지금 가서 이거 미리 갖고 온 거고. 이건 아까 아침에 주기로 하고 뭐 지렁이 없어서 가서 안에서 한번 더 담아. 예, 아니 제가 이거는 괜찮아요. 네네. 예, 맞습니다. 네. 나 이것보다 영상이 지금 좋아요. 이게 일반인들은 진짜 보기 힘들어. 누구 났어? 어디 가려고? 마스크 벗어. 잘만 다른 사람이 걸리면 어쩐다고. 어디 가려고 왔어? 보자보라. 어디? 똥건리로. 빼고 왜 나왔어? 수고자 그러지 나왔어? 어디로? 난 바다로. 사장님, 내일 배 한 번 가실래? 오늘 지금 배 나간 사람들 아주 찜해가지고 선장님이 전화 왔어. 안 들어가, 씨. 사람이 안 들어가. 안 들어가, 왜 가자, 우리 안 들어가. 아까 안 들어가는 이제. 안 들어가. 아, 빨랑 얘기해요. 내일 스케줄 잡아줄게. 안 들어가, 이제. 왜? 지금은 나안 가. 그러니까요. 나 페이스도 2개나. 진짜 베이다리 안 나가지. 진짜 베이다리 지 찬종이하고 맨날 다니잖아 같이. 누구랑? 찬종이 처남. 근데 지금 한다고 얘기도 안 해, 이 새끼. 야 걔하고 둘이 나가면 나갈 때 한 10병 먹었어 줘. 그렇겠지. 그리고 니들 잡아 이거야. 사진으로 가봐 찍어야지. 미루지 있어? 예.